3시까지라며. 3시부터 된다며. 맞추면 돼요. 맞추면 돼. 이게 뭔지 맞추면 됩니다. 이제 맞추면 돼. 여기 또 땀 흘려. 으씨, 너무 많이 갔다. 음. 잘 주면 계속 온. 아? 엄마 가방 봐달라고. 뭐? 가방. 몰라. 맞아요. 셋다 알았나? 하진 씨. 정선이를 훑고 지나간 것 같은데. 그럼 지금 힌트가 없는 거 같아. 아니 카메라 세대 중에 지금 한 대밖에 안 남았어? 다 아, 뭐야, 이 자기야? 몰라. 이거 모른다고? 생리 축하해. 모모 자기야, 빵빵아. 오키야, 승리해봐, 유정아.